조진우는 매서운 북풍이 몰아치는 한양의 도성을 뒤로하고 묵묵히 발걸음을 옮겼다. 조정의 썩어빠진 권력 암투와 덧없는 탐욕의 환멸을 느낀 그는 스스로 척박한 해안마을 월포로의 좌천을 자청했다. 안개가 자욱하게 깔린 그곳은 전임 찰방이 원년의 죽음을 맞이한 저주받은 땅이라 불렸지만 진우의 흐린 눈동자에는 오직 서늘한 결의만이 맺혀 있었다. 화려한 관복 대신 낡은 도포자락을 펄럭이며 걷는 그의 굽은 등 뒤로 잿빛 구름이 무겁게 가라앉고 있었다. 끝없이 이어지는 적막한 험산 줄기를 지나던 중 뼈를 에이는 스산한 바람, 소리와 함께 험악한 기운이 진우의 낡은 집신 앞을 가로막았다. 낡은 삿갓을 깊게 눌러쓴 두 명의 장정이 거친 숨을 몰아쉬며 날선 검을 단숨에 빼들고 사납게 덤벼들었다. 그들은 과거 억울한 누명을 쓰고 군영에서 쫓겨나 험한 산적이 된 무진과 태석이었다. 짙은 피비린내, 나는 살기가 사방의 공기를 진동했지만 진우는 미동조차 하지 않고 차분히 허리춤의 환도를 움켜쥐며 서늘한 시선으로 그들을 고요히 응시했다. 가진 것을 모두 내놓고 목숨만은 부지하라는 거친 고함이 산통을 깨듯 울려 퍼졌다. 하지만 진우는 짧은 한숨을 내쉬며 번개처럼 환도를 뽑아들고 무진의 공격을 유연하게 흘려보냈다. 날카로운 쇳소리가 빈산을 갈랐고 태석이 측면에서 맹렬하게 파고들었으나 진우의 검은 흐르는 물처럼 부드럽고도 치명적으로 움직였다. 찰나의 순간 진우의 차가운 칼날이 무진의 목덜미에 닿았고 태석의 무릎은 거친 흙바닥에 힘없이 꺾여버렸다. 두 산적은 압도적인 무공 앞에서 공포에 질려 거친 숨만 몰아쉬었다. 너희들의 손에 박힌 굳은 살을 보아하니 한낱 비열한 도적대는 결코 아닌 듯하구나. 진우가 환도를 천천히 거두며 차갑지만 깊은 슬픔이 배어있는 목소리로 묻자 무진이 억울함에 찬 눈물을 흘렸다. 저희는 본래 북방을 굳건히 지키던 군졸이었으나 탐관 오리들의 간악한 모함으로 하루아침에 쫓겨나 짐승처럼 연명하고 있습니다. 태석 역시 차가운 바닥에 엎드린 채 서러운 통곡을 터뜨리며 그들의 참혹하고 비참한 과거를 낱낱이 토해냈다. 나라를 지키던 자들이 죄 없는 백성을 약탈하는 칼이 되었으니 이 얼마나 참담하고 뼈아픈 조선의 현실인가. 도적질로 더럽혀진 너희의 죄값은 결코 가벼울 수 없으나 그 분노의 칼끝을 다른 곳으로 돌릴 기회를 주겠다. 진우는 차가운 바람을 맞으며 묵직한 목소리로 그들에게 자신과 함께 짙은 안개 낀 월포로 떠날 것을 단호하게 제안했다. 더 이상 숨어 살며 무고한 자들의 피를 묻히지 말고 진짜 악을 베어내는 날카로운 검이 되어 철저히 속죄하라는 엄중한 명령이었다. 갈 곳 잃은 두 사내는 진우의 굳건한 눈동자에서 희미한 구원의 빛을 보았고 주저없이 차가운 땅에 머리를 깊이 조아렸다. 며칠을 더 걸어 마침내 다다른 월포의 풍경은 마치 지옥의 입구처럼 끝을 알 수 없는 기괴한 안개로 짙게 뒤덮여 있었다. 짠! 바닷바람에는 죽은 생선 썩는 냄새와 함께 형언할 수 없는 음산하고 서늘한 기운이 지독하게 배어 있었다. 길거리에 웅크린 채 불안하게 흔들리는 백성들의 흐릿한 눈빛에는 거대한 절망과 굶주림 그리고 죽음에 대한 깊은 공포가 서려 있었다. 진우는 등골을 타고 오르는 불길한 감각을 애써 억누르며 굳게 닫힌 낡은 관아의 무거운 문을 거칠게 밀고 들어갔다. 관아의 앞마당은 언제 청소했는지 알 수 없을 만큼 무성한 잡초와 썩은 낙엽들이 기분 나쁘게 뒤엉켜 방치되어 있었다. 부서진 현판은 위태롭게 매달려 바람이 불 때마다 귀신이 통곡하는 듯한 섬뜩한 마찰음을 쉴 새 없이 뱉어냈다. 전임 찰방이 남기고 간 텅 빈 집무실에는 여전히 씻기지 않은 검붉은 원한의 그림자가 짙게 드리워져 있는 듯했다. 무진과 태석 역시 주위를 살피며 칼자루를 강하게 움켜쥐었고 진우는 말없이 낡은 의자에 앉아 밀려오는 어둠을 고요히 응시했다. 이곳에서 죽은 자는 결코 편안하게 눈을 감지 못했을 것이다. 진우는 차가운 책상 위에 놓인
먼지 쌓인 낡은 장부들을 차례대로 쓸어내리며 무겁게 중얼거렸다. 피비린내. 나는 조정의 권력 다툼을 피해 도망치듯 자청한 귀향길이었지만 결국 그가 마주한 것은 인간의 끝없는 탐욕이 만들어낸 또 다른 지옥이었다. 이제 그는 도망치지 않고 이 안개 속에 숨겨진 흉악한 진실을 향해 스스로 피 묻은 칼날이 되기로 처절하게 결심하며 다가오는 길고 어두운 밤을 외롭게 맞이했다. 다음날 아침, 짙고 축축한 해무가 월포 관아의 썩은 기와 지붕을 무겁게 짓누르고 있었다. 밤새 불어닥친 매서운 바닷바람은 낡은 창호지를 기괴하게 울리며 마치 억울하게 죽은 자들의 처절한 통곡 소리처럼 온 마을을 섬뜩하게 맴돌았다. 거리로 나선 백성들은 서로의 불안한 눈치를 살피며 흉악한 수기가 또다시 산자의 목숨을 거두어갔다며 깊은 두려움에 떨고 있었다. 진우는 차가운 새벽 공기를 깊게 들이마시며 텅 빈 거리의 음산한 기운을 날카로운 눈빛으로 조용히 훑어보았다. 무진과 태석이 굳은 표정으로 다가와 무기력한 마을에 흉흉하게 퍼진 저주받은 수기의 소문을 조심스럽게 보고했다. 전임 찰방 영감이 바다의 노여움을 사서 깊고 어두운 물속으로 비참하게 끌려갔다는 잔혹한 헛소문이 백성들의 얼어붙은 마음을 철저히 지배하고 있었다. 귀신이 고칼 노릇이라며 수군거리는 나약한 자들의 이면에는 진실을 무참하게 은폐하려는 누군가의 교활한 수작이 숨어 있음이 너무도 분명했다. 진우는 헛된 미신에 현혹되지 말라고 단호하게 꾸짖으며 굳게 닫힌 낡은 거만실의 무거운 문을 거칠게 열어젖혔다. 습하고 차가운 공기가 맴도는 거만실 내부는 오랫동안 사람의 발길이 닿지 않아 짙은 곰팡내와 비린내가 진동하고 있었다. 진우는 먼지가 두껍게 쌓인 낡은 서한 위에서 전임 찰방의 죽음을 기록한 낡고 바랜 시형도를 천천히 펼쳐들었다. 종이 위에는 익사로 인한 참혹한 시신의 상태가 건조한 필지로 기록되어 있었지만 어딘가 모르게 부자연스러운 위화감이 그의 날카로운 시선을 강하게 사로잡았다. 오직 죽은 자만이 말할 수 있는 숨겨진 진실을 찾기 위해 그는 기록된 글귀 하나하나를 뚫어지게 파고들었다. 거짓으로 점철된 기록 속에서 진우의 차가운 눈동자가 멈춘 곳은 시신의 발목에 남겨진 기이한 붉은 멍자국에 대한 짧은 묘사였다. 당시 거만을 담당했던 오자기는 이를 거친 바다 밑바닥에 질긴 미역줄기에 강하게 얽혀 생긴 흔한 상흔이라 단정지어 기록해두었다. 그러나 날카로운 법의학적 지식을 지닌 진우의 머릿속에는 밧줄로 강하게 결박되었을 때 나타나는 전형적인 피하 출혈의 끔찍한 형태가 선명하게 그려지고 있었다. 누군가 산 사람의 발목을 무자비하게 묶어 차가운 심연으로 무참히 던져버렸다는 섬뜩한 추론이 뇌리를 스쳤다. 바다의 잡초 따위가 이토록 일정한 간격으로 깊고 잔혹한 피멍을 사람의 단단한 피부 위에 남길 수는 결단코 없는 법이다. 진우가 낡은 문서를 거칠게 내려놓으며 서늘한 분노가 서린 목소리로 단호하게 내뱉자 곁을 지키던 무진과 태석의 얼굴이 경악으로 하얗게 질렸다. 수기의 짓이라며 마을 전체를 공포의 도가니로 몰아넣은 소문은 살인마가 자신의 흉악한 범죄를 감추기 위해 치밀하게 날조한 더러운 연극에 불과했다. 원통하게 숨을 거둔 전임자의 억울한 혼령이 이 차가운 종이 위에서 피눈물을 흘리며 진실을 부르짖고 있는 듯했다. 사인을 교묘하게 조작하여 관아를 속이고 조정의 눈을 가린 그 비열한 오작인을 당장 잡아들여 이 사태의 전말을 철저히 신문해야 한다. 진우의 추상 같은 명령이 떨어지자 태석이 재빨리 움직여 마을 외곽에 숨어 지내던 늙고 비루한 오작인을 밧줄로 꽁꽁 묶어 관아마당으로 끌고 왔다. 두려움에 사시나무 떨듯 바닥에 엎드린 노인의 탁한 눈동자에는 엄청난 권력의 포갑에 굴복하여 진실을 팔아넘긴 자의 비겁하고 초라한 죄책감이 역력하게 묻어나고 있었다. 진우는 차가운 돌계단 위에 꼿꼿이 서서 벼락 같은 위엄으로 늙은 죄인의 파리한 영혼을 꿰뚫어 보았다. 살고자 하는 얄팍한 욕망이 무고한 생명을 앗아간 흉악한 살인귀를 감싸 안았으니
내 놈의 목을 당장 베어 저작거리에 내걸어도 시원치 않을 것이다. 진우의 섬뜩한 호통이 텅 빈 관아를 무섭게 뒤흔들자 노인은 눈물과 콧물을 흉하게 쏟아내며 살려달라고 처절하게 애원하며 바닥에 머리를 돋았다. 얼굴 없는 자들이 한밤중에 날카로운 칼을 목에 들이밀며 수기의 짓으로 꾸미라 협박했다는 늙은이의 비참한 변명은 진우의 차가운 분노를 더욱 매섭게 불태우는 장작이 될 뿐이었다. 월포의 짙은 안개 속에는 인간의 탈을 쓴 악귀들이 탐욕스러운 이빨을 숨긴 채 조용히 도사리고 있었다. 거짓된 요괴의 소문 뒤에 숨어 더러운 이득을 탐하는 간악한 무리들을 내 반드시 남김없이 찾아내어 뼈를 깎는 고통으로 심판할 것이다. 진우는 흐린 하늘을 향해 차가운 시선을 던지며 속으로 굳게 맹세했고 그의 손에 쥐어진 낡은 환도는 피를 부르듯 미세하게 떨리고 있었다. 저주받은 바다가 품고 있는 잔혹한 비밀은 이제 막 그 추악한 형체를 안개 밖으로 서서히 드러내며 다가올 거대한 비바람을 서늘하게 예고하고 있었다. 몰아치는 짠 바람 속에서 진우의 낡은 도포자락이 상처 입은 새의 깃털처럼 외롭고도 강렬하게 펄럭였다. 매서운 해풍이 몰아치는 잿빛 바다의 까마귀 불이 바위 위로 참혹한 죽음의 그림자가 또다시 무겁게 드리워졌다. 거친 파도에 밀려온 앳된 해녀의 싸늘한 시신이 날카로운 갯바위 사이에 처참하게 엉켜 있었던 것이다. 소식을 듣고 몰려든 촌민들은 잔혹한 수기의 저주가 마침내 죄 없는 어린 소녀의 숨통마저 끊어놓았다며 공포에 질려 구슬픈 통곡을 터뜨렸다. 급히 현장으로 달려온 진우는 피비린내 나는 비극 앞에서 굳게 입술을 깨물며 처참하게 찢겨나간 소녀의 가녀린 육신을 무거운 침묵 속에서 내려다보았다. 진우는 슬픔에 잠긴 백성들을 뒤로하고 험한 바위를 조심스럽게 밟으며 훼손된 시신 곁으로 천천히 다가갔다. 차갑게 식어버린 소녀의 창백한 얼굴에는 끔찍한 고통과 함께 누군가를 향한 짙은 원망이 굳어진 채 흉측하게 남아있었다. 단순한 파도에 휩쓸린 참혹한 사고라기엔 몸 곳곳에 남겨진 둔탁한 타격흔과 인위적으로 찢긴 상처들이 너무도 부자연스럽고 잔혹했다. 무엇보다 진우의 날카로운 시선을 단숨에 사로잡은 것은 거센 파도 속에서도 끝까지 놓지 않으려 했던 듯 사후경직으로 기괴하게 꽉 쥐어진 소녀의 작고 굳은 오른손이었다. 무진과 태석이 숨을 죽이고 지켜보는 가운데 진우는 굳어버린 소녀의 손가락을 조심스럽고 완강하게 하나씩 펴내기 시작했다. 마침내 핏기가 가신 작은 손바닥이 열리자 그 안에는 영롱하면서도 불길한 빛을 머금은 흑진주 알갱이가 검붉은 피에 엉겨붙은 채 모습을 드러냈다. 진우가 피 묻은 진주를 차가운 손끝으로 집어 올리자 모여든 백성들 사이에서 경악에 찬 짧은 비명과 거친 탄식이 동시에 터져나왔다. 그것은 조정에 바쳐야 할 귀한 곡물이자 권력자들의 끝없는 탐욕을 상징하는 저주받은 빗방울과도 같았다. 이 가엾은 아이는 결코 성남바다의 노여움을 사서 요괴의 제물로 억울하게 희생된 것이 아니다. 진우가 핏빛으로 얼룩진 흑진주를 허공에 치켜들며 억눌린 분노가 서린 묵직한 음성으로 단호하게 외치자 웅성거리던 바닷가는 일순간 죽은 듯이 고요해졌다. 귀한 진주를 품고 바다를 빠져나온 아이를 내패서 기다리고 있던 잔혹한 악귀가 무자비하게 때려 죽인 뒤 바다로 다시 던져버린 끔찍한 살인극일 뿐이다. 진실을 직시하라는 진우의 서늘한 호통은 미신의 눈이 멀어 두려움에 떨던 백성들의 나약한 가슴을 예리한 비수처럼 깊숙이 파고들었다. 소녀의 차가운 주검 곁으로 다가온 늙은 해녀 하나가 땅을 치며 처절하게 오열하기 시작했다. 가혹한 진주 곡물을 바치기 위해 얼음장 같은 겨울바다에 내몰려야만 하는 천한 백성들의 비참한 숙명이 그녀의 구분 등 위로 무겁게 흘러내리고 있었다. 탐관오리들은 할당량을 채우지 못하면 늙은 부모와 어린 동생들마저 무참히 옥살이를 시킨다며 늙은 여인은
피를 토하듯 서러운 원한을 하늘로 쏟아냈다. 진우는 참담한 조선의 민낯 앞에서 무거운 눈을 감았고 그의 가슴 속에는 칼날 같은 슬픔과 맹렬한 분노가 소용돌이치며 타올랐다. 과거 권력의 희생양이었던 무진과 태석 역시 주먹을 굳게 쥐며 분노로 붉게 충혈된 눈시울을 붉혔다. 가장 낮은 곳에서 피땀 흘려 살아가는 힘없는 자들의 피를 빨아먹고 호의호식하는 짐승만도 못한 놈들을 제 손으로 찢어 죽이겠다며 무진이 거칠게 으르렁거렸다. 진우는 말없이 태석에게 시신을 수습하여 관하로 정중히 모시라 명하고는 차가운 파도가 부서지는 검은 바다의 수평선을 향해 매서운 시선을 던졌다. 이 작은 흑진주 하나에 얽힌 거대하고 끔찍한 탐욕의 사슬이 필시 전임 찰방의 억울한 죽음과도 단단히 맞닿아 있을 터였다. 진우는 핏자국이 선명하게 남은 귀한 흑진주를 자신의 깊은 품속에 서늘하게 갈무리하며 걸음을 돌렸다. 마을을 쥐고 흔드는 부유한 객주들과 부패한 관방에 더러운 결탁이 없다면 이토록 대담하고 잔인한 살인극은 결단코 일어날 수 없는 법이다. 숨죽여 우는 백성들의 굽은 등 뒤로 잿빛 안개가 다시 스멀스멀 기어오르며 진실을 집어삼키려 하고 있었지만 진우의 발걸음은 흔들림 없이 확고했다. 수기의 탈을 쓰고 힘없는 자들을 도륙하는 진짜 악귀들을 내 반드시 안개 밖으로 끌어내어 무자비한 철퇴를 내리칠 것이다. 진우는 화려한 비단 옷으로 치장한 타지상인으로 교묘하게 위장하여 안개 낀 밤거리를 조용히 가로질렀다. 목적지는 월포의 썩은 돈줄을 모두 쥐고 흔드는 탐욕스러운 객주 최악수의 은밀하고 거대한 비밀 회합 장소였다. 기녀들의 간드러진 웃음소리와 진한 술 냄새가 끈적한 밤안개를 가르며 흘러나오는 요릿집 뒤편에는 흉악한 뒷거래가 오가는 검은 밀실이 뱀처럼 웅크리고 있었다. 진우는 날카로운 눈빛을 애써 감추며 경비가 삼엄한 뒷문을 지나 시끌벅적하고 타락한 연회장 한 구석으로 스며들듯 자연스럽게 발걸음을 옮겼다. 방 안쪽 상석에는 기름진 얼굴에 교만한 미소를 머금은 최악수가 탐욕스러운 뱀처럼 앉아 무리들을 거만하게 굽어보고 있었다. 그의 곁에는 관아의 부패한 관리들과 비열한 수하들이 짐승처럼 엎드려 아첨을 떨며 주지육림의 방탕한 환락을 즐기고 있었다. 헐벗은 백성들이 핏방울 같은 진주를 캐다 죽어가는 이 끔찍한 순간에도 그들은 오직 부정한 재물을 탐하며 더러운 축배를 높이 들어 올렸다. 진우는 구역질, 나는 그들의 잔치를 차가운 시선으로 응시하며 서서히 끓어오르는 분노의 불씨를 가슴 깊은 곳으로 서늘하게 억눌렀다. 연회가 무르익어 자들이 술에 취해 비틀거리는 틈을 타서 진우는 조용히 자리에서 일어나 은밀한 장부가 숨겨진 내실로 향했다. 어두운 복도를 지키던 덩치 큰 호위무사가 길을 막아섰으나 진우는 미리 준비한 묵직한 은화 주머니를 쥐어주며 능청스러운 웃음을 흘렸다. 값비싼 곡물을 거래하고 싶다는 달콤한 거짓말에 눈이 먼 호위무사는 탐욕스러운 미소를 지으며 무거운 목재문을 조심스럽게 열어주었다. 안으로 들어선 진우는 차가운 어둠 속에서 등불을 켜고 최악수가 감춰둔 피 묻은 비밀 장부들을 예리한 눈으로 샅샅이 뒤지기 시작했다. 낡은 괴짝 안에서 발견된 두꺼운 장부에는 상상을 초월하는 엄청난 양의 흑진주와 최고급 전복의 거래 내역이 빼곡하게 기록되어 있었다. 조정에 바치는 정식 곡물의 양은 턱없이 줄어든 반면 뒤로 빼돌려진 귀한 해산물들은 한양의 거대 권력자들에게 막대한 뇌물로 바쳐지고 있었다. 탐욕스러운 자들은 할당량을 핑계로 가여온 해녀들을 얼어붙은 험한 바다로 무자비하게 내몰며 그들의 피와 땀을 가혹하게 착취했던 것이다. 조작된 숫자 하나하나가 마치 억울하게 죽어간 백성들의 피눈물처럼 진우의 눈동자 속으로 처절하고 날카롭게 박혀들었다. 관아의 전임 찰방이 억울하게 수기의 제물로 위장되어 깊은 바닷속에 던져진 끔찍한 이유가 마침내 서늘한 안개를 뚫고 명백하게 드러났다. 강직했던 찰방은
이 거대하고 썩어빠진 착취의 사슬을 끊어내려다 최학수와 결탁한 비열한 무리들에게 무참히 암살당한 것이 틀림없었다. 백성의 목숨을 파리 목숨처럼 여기며 자신들의 더러운 배를 불리는 악귀들의 잔혹한 민낯 앞에서 진우는 뼈가 시리도록 깊은 한탄을 금치 못했다. 나라의 근간을 갉아먹는 이 거대한 독버섯을 완전히 뽑아내기 위해 그는 이제 자신의 목숨마저 걸어야 함을 비장하게 깨달았다. 결정적인 증거가 될 핏빛장부를 조심스럽게 품속에 깊이 갈무리하던 찰나, 복도 끝에서 거칠고 무거운 발걸음 소리가 불길하게 다가왔다. 연회장에 있어야 할 최학수가 불시에 내실로 향하고 있었고, 진우는 차가운 칼자루를 움켜쥐며 짙은 어둠 속으로 재빠르게 몸을 숨겼다. 문이 거칠게 열리고 술에 취한 최학수가 비틀거리며 들어와 누군가를 향해 은밀하고도 서늘한 명령을 내뱉는 교활한 목소리가 적막한 방안을 갈랐다. 내일 밤 안개 낀 바다에서 또 다른 번거로운 자들을 모조리 수기의 짓으로 꾸며 처리하라는 끔찍하고 잔혹한 짓이었다. 은밀한 살인 계획을 엿들은 진우는 끓어오르는 살기를 간신히 억누르며 열린 창문을 통해 바람처럼 조용히 밀실을 빠져나왔다. 밤안개가 더욱 짙어진 월포의 차가운 거리를 걸으며 그는 품속의 장부가 마치 뜨거운 불덩이처럼 자신의 가슴을 거세게 짓누르는 것을 느꼈다. 내일 밤 흉악한 자들이 파놓은 참혹한 덫을 역으로 이용해 그들의 더러운 숨통을 단숨에 끊어놓으리라. 진우는 서늘하게 다짐했다. 어둠 속에서 무진과 태석이 충직한 그림자처럼 다가왔고 세 사람의 차가운 눈빛은 거대한 피바람을 예고하듯 묵묵히 타오르고 있었다. 다음날 짙은 해무가 월포 앞바다를 완전히 집어삼킨 초저녁, 객주 최학수의 저택에서는 화려하고도 기괴한 연회가 다시금 벌어지고 있었다. 진우는 속내를 철저히 감춘 채 화려한 비단 옷을 걸치고 최학수가 보낸 가마에 올라 독사들이 우글거리는 위험한 사지로 기꺼이 걸음을 내디뎠다. 저택 내부는 수십 개의 붉은 청사초롱이 몽환적으로 불을 밝히고 있었으나 끈적한 안개와 뒤섞여 마치 피를 머금은 지옥의 입구처럼 섬뜩한 기운을 풍겼다. 관아의 새로운 주인을 환영한다는 가식적인 명분 아래 숨겨진 그들의 진짜 목적은 진우의 목숨을 거두려는 잔혹한 함정이었다. 기름진 미소를 얼굴에 가득 띄운 최학수가 비단 옷자락을 펄럭이며 최고급 청주를 가득 따라주며 비열하고도 은밀한 유혹의 말을 달콤하게 건넸다. 새로 부임하신 사또 영감께서 저희 상단과 넓은 마음으로 뜻을 함께 하신다면 평생 만져보지 못할 부귀영화를 약속드리겠소이다. 그는 화려한 자개상자 속에 가득 담긴 영롱한 흑진주와 묵직한 은괴들을 은근슬쩍 내밀며 진우의 굳은 표정을 교활하게 살폈다. 헐벗고 굶주린 해녀들의 피와 눈물로 얼룩진 그 더러운 재물들을 바라보며 진우는 차가운 술잔을 쥐고 있는 손끝이 미세하게 떨리는 것을 느꼈다. 귀한 보물들의 눈부신 빛깔이 참으로 곱기도 하나 내 눈에는 어째서 억울하게 죽은 자들의 붉은 핏방울처럼 보이는지 참으로 기이한 노릇이오. 진우가 차가운 비웃음을 흘리며 상자를 거칠게 밀어내자 달아올랐던 연회장의 공기는 일순간 차가운 얼음장처럼 차갑고 무겁게 얼어붙었다. 최학수의 뱀같은 눈동자에 서늘한 살기가 번뜩였고 열려있던 병풍 뒤에서 검은 복면을 쓴 자들이 은밀하게 움직이는 기척이 불길하게 느껴졌다. 진우는 허리춤에 감춰둔 환도의 자루를 조용히 꽉 움켜쥐며 사방에서 서서히 좁혀오는 죽음의 그림자를 예리한 감각으로 맞이했다. 수기의 저주가 두렵지도 않으신지 참으로 오만하고 어리석은 젊은 사또 영감이 아니오. 최학수가 비릿한 조소를 날리며 손에 쥐고 있던 술잔을 거칠게 바닥에 내동댕이 치자 숨어있던 자객들이 일제히 무거운 쇠뇌를 장전하고 모습을 드러냈다. 날카로운 독이 발린 시퍼런 화살촉들이 사방에서 진우의 목숨을 겨누며 당장이라도 빗발치듯 쏟아질 듯
팽팽한 시위를 당기고 있었다. 밖에서 대기하던 무진과 태석이 달려오기에는 저택의 경비가 너무도 삼엄하여 이미 돌이킬 수 없는 절체절명의 끔찍한 위기에 봉착하고 말았다. 시위가 튕겨나가는 섬뜩한 파공음이 울리려는 찰나 굳게 닫혀있던 연회장의 무거운 창호문이 산산조각나며 짙은 안개가 폭풍처럼 밀려들어왔다. 그 혼란스러운 틈을 타고 어둠 속에서 가느다란 밧줄이 달린 날카로운 작살 하나가 뱀처럼 빠르게 날아와 쇠뇌를 든 자객의 목을 단숨에 꿰뚫었다. 기괴한 비명과 함께 피보라가 튀고 순식간에 저택 내부는 아비규환의 지옥으로 돌변하며 짙은 빛빛 공포가 사방을 무섭게 집어삼켰다. 최학수의 비열한 얼굴은 경악으로 하얗게 질렸고 암살자들은 보이지 않는 유령의 습격에 혼비백산하여 우왕좌왕했다. 진우는 혼란을 틈타 검을 뽑아들고 날아오는 독화살을 가까스로 쳐내며 창틀 너머 짙은 해무 속으로 무사히 몸을 피했다. 안개 한가운데에는 낡은 검은 천으로 온몸을 칭칭 감은 정체불명의 괴인이 날카로운 해녀용 갈고리를 굳게 쥔 채 서늘한 살기를 내뿜으며 서 있었다. 그 괴인은 진우를 향해 묵묵히 고개를 한번 끄덕이고는 마치 바다로 뛰어드는 물귀신처럼 소리 없이 짙은 밤안개 속으로 순식간에 모습을 감추었다. 월포를 장악한 악귀들의 심장부에서 벌어진 피비린내 나는 연회는 끝내 알 수 없는 누군가의 난입으로 처참하게 무너져 내렸다. 뒤늦게 담장을 넘어 달려온 무진과 태석이 피투성이가 된 저택 내부를 확인하고는 가쁜 숨을 몰아쉬며 진우의 안전을 다급하게 살폈다. 천운이 따라 목숨을 부지하였으나 저들은 이제 수단과 방법을 가리지 않고 맹견처럼 우리를 물어뜯으려 미친 듯이 달려들 것이다. 진우는 차가운 밤바람에 펄럭이는 옷깃을 여미며 어둠 속으로 사라진 괴인의 정체와 그가 남긴 깊고 서늘한 원한의 무게를 곰곰이 되새겼다. 짙은 안개로 가려진 이 지옥 같은 바다 밑바닥에는 필시 최학수라는 꼭두각시를 조종하는 훨씬 거대하고 무서운 짐승이 도사리고 있음이 분명했다. 진우는 빛빛으로 얼룩진 연회장을 빠져나와 짙은 해무 속으로 사라진 괴인의 흔적을 끈질기게 추적했다. 무진과 태석이 횃불을 들고 앞장섰고 축축한 진흙 바닥 위에는 희미한 핏자국과 바닷물이 섞인 발자국이 해안가 외딴 동굴 쪽으로 길게 이어져 있었다. 파도 소리가 구슬프게 울려 퍼지는 서늘한 동굴 안으로 조심스럽게 발걸음을 옮기자 짙은 어둠 속에서 거친 숨소리와 함께 날카로운 쇳소리가 스산하게 흘러나왔다. 진우는 환도의 자루를 굳게 쥐며 보이지 않는 상대를 향해 묵직한 경고를 차갑게 던졌다. 무기를 버리고 당장 어둠 밖으로 모습을 드러내지 않으면 이 자리에서 내 놈의 목을 단숨에 베어버리겠다. 진우의 서늘한 호통이 동굴의 차가운 벽을 타고 무섭게 메아리치자 바위 뒤에 숨어있던 검은 그림자가 천천히 몸을 일으켰다. 낡은 복면 너머로 드러난 두 눈동자는 처절한 분노와 깊은 슬픔으로 붉게 충혈되어 있었고 가녀린 두 손은 무거운 해녀용 갈고리를 힘겹게 쥐고 가늘게 떨고 있었다. 횃불의 붉은 일렁임 속에서 드러난 괴인의 정체는 놀랍게도 며칠 전 까마귀 부리 바위에서 참혹하게 죽은 앳된 해녀 소녀의 친동생인 연이었다. 가엾은 언니를 무참히 죽인 최학수. 그 악귀 같은 놈의 심장에 반드시 이 작사를 꽂아 넣고야 말 것입니다. 연이가 피눈물을 흘리며 짐승처럼 울부짖자 거친 메아리가 서늘한 동굴 안을 비통하게 가득 채웠다. 억울하게 수기의 제물로 위장되어 죽어간 가족의 참담한 복수를 위해 어린 소녀는 스스로 인간의 삶을 포기하고 끔찍한 귀신을 자처하며 칠흑 같은 밤바다를 홀로 떠돌았던 것이다. 가녀린 몸뚱이로 감당하기엔 너무도 참혹하고 거대한 절망 앞에서 진우는 차마 검을 거두지 못한 채 무거운 침묵과 짙은 탄식을 뱉어냈다. 피비린내. 나는 복수는 또 다른 비극을 낳을 뿐이니 이만 그 흉악한 흉기를 내려놓고
내게 진실을 낱낱이 고하거라. 진우가 끓어오르는 연민을 억누르며 차갑게 타이르자 연희는 바닥에 주저앉아 통곡하며 충격적인 사실을 토해냈다. 그녀의 언니는 단순히 최악수의 탐욕에 희생된 것이 아니라 바닷속 깊은 곳에 숨겨진 거대한 흑진주 채취장의 끔찍한 비밀을 우연히 목격했기 때문에 잔혹하게 입막음을 당한 것이었다. 월포의 밤바다는 헐벗은 백성들의 살점과 피를 짜내어 한양의 권력자들에게 바칠 귀한 곡물을 캐내는 끔찍하고 거대한 도살장이나 다름없었다. 최악수 따위는 그저 한양에서 내려온 거대한 그림자 밑에서 꼬리를 흔들며 떨어지는 부스러기를 주워먹는 비열한 사냥개에 불과합니다. 연희의 덜덜 떨리는 목소리는 진우의 가슴 속에 깊이 박혀있던 의심의 불씨에 기름을 들이부으며 맹렬한 불길로 타올랐다. 전임 찰방 영감 역시 그 무서운 배우의 정체를 캐내려다 억울하게 독살당하여 차가운 바닷속에 버려진 것이라며 소녀는 피 맺힌 목소리로 잔혹한 진실을 낱낱이 증언했다. 이 작은 해안 마을을 통째로 쥐고 흔드는 진짜 괴물은 짙은 해무 너머 도성에 헬리를 틀고 있는 권력의 정점이었다. 더 이상 너의 맑은 두 손에 더러운 짐승들의 피를 묻히지 말고 숨어 있으라. 진짜 악귀의 목은 내 반드시 직접 칠 것이다. 진우는 차가운 바닥에 엎드린 연희의 좁은 어깨를 묵묵히 다독이며 서늘하고도 비장한 결의를 자신의 가슴 깊이 새겨 넣었다. 복수심에 타오르는 가엾은 소녀의 눈물을 닦아주며 그는 백성을 소모품으로 여기는 썩어빠진 조선의 잔혹한 권력자들을 향해 거대한 심판의 칼날을 조용히 갈았다. 무진과 태석 역시 주먹을 강하게 움켜쥐며 힘없는 자들의 핏방울로 세워진 그들의 끔찍한 탐욕의 성벽을 부수리라 다짐했다. 동굴 밖으로 나서자 짙은 해무가 서서히 걷히며 차갑고 창백한 새벽달이 무심하게 잿빛 겨울바다를 비추고 있었다. 요괴의 저주라는 허울 좋은 거짓말 뒤에 숨어 있었던 것은 결국 인간의 끝없는 탐욕과 추악한 권력이 만들어낸 비참하고도 참혹한 생지옥이었다. 이제 진우의 날카로운 칼끝은 한낱 비열한 객주 최악수를 넘어 그 뒤에 숨어있는 한양의 거대하고 서늘한 어둠을 향해 정조준되고 있었다. 몰아치는 매서운 북풍 속에서 그의 낡은 도포자락이 거세게 펄럭였고 서늘한 눈동자에는 피 튀기는 전쟁을 앞둔 투기가 처절하게 빛났다. 진우는 짙은 안개를 틈타 호의가 허술해진 최악수의 거처를 기습적으로 다시 파고들었다. 아비규환의 참극이 휩쓸고 간 저택 내부는 여전히 짙은 피비린내가 진동하고 있었으나 그의 발걸음은 거침없이 가장 깊숙한 은밀한 내실을 향했다. 무진과 태석이 날카로운 검을 빼들고 굳게 닫힌 서재의 육중한 나무 문을 단숨에 부수어 열어젖혔다. 어둠이 짙게 깔린 방 안에는 부패한 권력자들의 더러운 탐욕이 숨겨진 끔찍하고도 은밀한 기밀실이 기괴한 입을 쩍 벌리고 그들을 기다리고 있었다. 습하고 탁한 공기가 맴도는 밀실 안을 샅샅이 뒤지던 진우의 날카로운 시선이 책장 뒤에 교묘하게 숨겨진 작은 암함에 멈춰섰다. 낡은 자물쇠를 거칠게 끊어내고 조심스럽게 상자를 열자 그 안에는 기이하게도 푸른 빛을 희미하게 뿜어내는 작은 수정병이 서늘하게 놓여 있었다. 뚜껑을 열자마자 코끝을 강하게 찌르는 낯설고도 치명적인 비린내가 좁은 밀실의 공기를 섬뜩하게 물들였다. 진우는 차가운 병을 조심스럽게 눈높이로 들어올리며 그 속에 담긴 치명적인 액체의 정체를 예리하게 가늠했다. 단 한 방울만으로도 건장한 사내의 온몸을 뻣뻣하게 마비시켜 숨통을 서서히 조여온다는 전설 속의 끔찍한 독약이 탐욕스러운 객주 최악수의 비밀스러운 방 안에 흉악하게 감춰져 있었던 것이다. 이것은 심해의 가장 깊고 어두운 곳에서 맹독을 품고 살아가는 푸른 해파리의 체액을 지독하게 농축시켜 만든 희귀한 독약이 틀림없었다. 진우의 묵직하고 서늘한 탄식에 무진과 태석은 경악을 금치 못하며 수정병 속에 찰랑이는
푸른 액체를 두려운 눈빛으로 응시했다. 이로써 산산조각 났던 퍼즐의 조각이 마침내 잔혹하게 맞춰지기 시작했다. 흩어졌던 끔찍한 의혹의 조각들이 진우의 차가운 머릿속에서 하나의 잔혹한 그림으로 완벽하게 맞춰지는 순간 거대한 분노가 가슴을 강타했다. 전임 찰방 영감은 결코 성난 파도에 휩쓸려 억울하게 익사한 것이 아니라 바로 이 잔혹한 맹독에 의해 처참하게 살해당한 것이 명백했다. 부패한 무리들은 진실을 파헤치려는 강직한 찰방을 은밀히 유인하여 이 지독한 독을 몰래 먹인 뒤 그가 짐승처럼 저항조차 할 수 없도록 철저하고 무자비하게 짓밟았던 것이다. 참으로 악랄하고 소름 끼치는 살인의 수법이었다. 맹독이 핏줄을 타고 퍼져 온몸의 근육이 돌처럼 굳어가는 동안 찰방 영감의 정신은 형언할 수 없는 끔찍한 공포 속에서 생생하게 깨어 있었을 것이다. 숨조차 제대로 쉴 수 없는 참담한 고통 속에서 흉악한 짐승들에게 발목을 결박당한 채 차갑고 어두운 바다 밑바닥으로 서서히 가라앉아야만 했던 찰방의 처절한 심정이 진우의 뼈를 시리게 파고들었다. 오직 산자만이 겪을 수 있는 극도의 절망 속에서 검은 심연으로 무참히 던져진 고인의 원한이 섬뜩하게 울부짖는 듯했다. 잔인한 살인귀들은 시신에 남겨진 결박의 흔적을 바다 귀신의 짓으로 교묘하게 위장하여 백성들의 눈과 귀를 공포로 철저하게 멀게 만들었다. 인간의 탈을 쓴 악귀들이 빚어낸 이 치밀하고 악랄한 살인극 앞에서 진우는 차디찬 분노로 전신을 파르르 떨며 굳게 쥔 주먹에서 붉은 피를 흘렸다. 탐욕에 눈이 멀어 동족을 산 채로 수장시키는 짐승만도 못한 놈들을 내 반드시 지옥의 끔찍한 밑바닥까지 쫓아가 갈기갈기 찢어 발기리라. 진우는 서늘한 사리를 매섭게 뿜어냈다. 진우는 억울한 원혼들의 피눈물이 서린 푸른 독약병을 자신의 품속 깊은 곳에 단단히 갈무리하며 무겁고도 서늘한 걸음을 돌렸다. 이제 살해의 명백한 물증과 끔찍한 동기를 모두 확보하였으니 비열한 최악수의 숨통을 끊고 도성의 검은 배후를 끌어내는 일만 남았다. 밀실 밖으로 나서자 새벽을 알리는 거친 해풍이 썩어빠진 관아의 낡은 깃발을 찢어질 듯 맹렬하게 흔들고 있었다. 한양의 권력자들을 향한 피비린내 나는 거대한 심판의 폭풍이 잿빛 안개를 찢으며 마침내 잔혹하게 시작되고 있었다. 아침 해가 떠오르기도 전에 월포의 짙은 해물을 거칠게 찢어발기며 수십 필의 훈련된 군마들이 관아 앞마당으로 맹렬하게 들이닥쳤다. 말발굽 소리가 지진처럼 울려 퍼지는 가운데 호위무사들의 삼엄한 호위를 받으며 위풍당당하게 말에서 내린 자는 다름 아닌 암행어사 이겸이었다. 마패를 높이 치켜든 그의 위엄있는 모습에 관아의 모든 이들이 혼비백산하여 차가운 땅에 엎드렸다. 진우는 과거 자신을 친동생처럼 아끼고 거두어 주었던 평생의 은인인 이겸의 갑작스러운 등장에 거대한 충격과 함께 묘한 안도감을 동시에 느끼며 굳은 표정으로 다가갔다. 험악한 변방까지 어찌 오셨냐는 진우의 떨리는 물음에 이겸은 따뜻하지만 단호한 눈빛으로 썩어빠진 바다의 악귀들을 소탕하라는 어명을 받들고 왔노라 묵직하게 대답했다. 감격스러운 해우를 나눌 틈도 없이 이겸은 곧바로 군사들을 거느리고 객주 최악수의 호화로운 저택을 무자비하게 짓밟으며 들이닥쳤다. 살기를 띤 군졸들이 저항하는 수하들을 짐승처럼 베어 넘겼고 방구석에 숨어 덜덜 떨고 있던 최악수는 처참하게 묶여 포승줄에 끌려 나왔다. 이겸의 차가운 눈동자에는 일말의 자비도 없이 오직 추상 같은 조정의 율법만이 매섭게 번뜩이고 있었다. 엎드린 최악수의 얼굴은 극도의 공포로 하얗게 질려 있었고 진우는 그가 도성의 검은 배후를 밝혀낼 유일한 열쇠라며 이겸에게 간곡히 신문을 주청했다. 이놈의 입을 열어 가엾은 해녀들의 피를 빨아먹고 전임 찰방을 맹독으로 살해한 진짜 괴물의 숨통을 끊어야 한다고 진우가 뜨겁게 토해냈다. 그러나 이겸은 진우의 피 끓는 호소에도 불구하고 마치 얼음장처럼 차갑고
무심한 표정으로 꿇어앉은 최학수의 비열한 정수리를 묵묵히 내려다볼 뿐이었다. 찰나의 순간 이겸과 최학수의 시선이 은밀하게 부딪히며 묘한 기류가 서늘하게 흘렀다. 이토록 흉악무도한 극악무도한 자는 단 한순간도 살려두어 애꿎은 백성들의 마음을 어지럽혀서는 아니 될 것이다. 이겸이 차갑게 내뱉은 선고와 동시에 그의 손에 들린 날카로운 장검이 은빛 섬광을 뿜어내며 허공을 서늘하게 갈랐다. 처절한 비명조차 지르지 못한 채 최학수의 목이 허무하게 잘려나가며 붉은 핏물이 관아의 차가운 돌바닥을 처참하게 적셨다. 살아남기 위해 도성의 배후를 불려던 최학수의 입은 그렇게 영원히 닫혀버렸고 진우는 눈앞에서 벌어진 믿을 수 없는 끔찍한 참상에 경악하며 돌처럼 굳어버리고 말았다. 형님, 어찌하여 잔혹한 진실을 밝힐 유일한 입술을 이토록 허망하고 무참하게 베어버리셨습니까? 진우가 피 묻은 칼을 닦는 이겸을 향해 분노와 배신감이 뒤섞인 목소리로 거칠게 따져 묻자 이겸은 그저 백성들의 끓어오르는 원성을 잠재우기 위한 즉결 처분일 뿐이라며 차갑게 일축했다. 하지만 진우의 날카로운 직감은 이겸의 지나치게 신속하고 무자비한 처형 속에서 끔찍한 진실의 입막음을 향한 서늘한 초조함을 예리하게 읽어내고 있었다. 피비린내 나는 마당 한가운데서 진우는 평생을 믿고 따랐던 은인의 낯선 등짝을 보며 뼈시린 한기를 느꼈다. 이겸이 데려온 훈련된 군졸들은 마치 미리 짠 것처럼 관아를 재빠르게 장악하고 최학수의 저택에서 가져온 막대한 재물과 장부들을 자신들의 진영으로 철저하게 압수하기 시작했다. 곁에서 숨죽이고 지켜보던 무진과 태성 역시 조정에서 파견된 암행어사의 무리한 월권 행위에 강한 의구심을 품고 진우의 곁으로 조심스럽게 다가와 검자루를 굳게 쥐었다. 진우는 거세게 펄럭이는 군기 아래서 오만하게 서 있는 이겸을 향해 차가운 시선을 던지며 가슴 속에서 맹렬하게 피어오르는 거대한 의심의 불길을 조용히 억누르고 있었다. 억울하게 죽은 자들의 피눈물이 담긴 흑진주를 가로채기 위해 흉악한 수기의 탈을 썼던 잔혹한 악귀가 필시 한양의 가장 높은 곳에 샘리를 틀고 있을 것이라 굳게 믿었건만 진우는 차갑게 식어가는 최학수의 참혹한 죽음을 내려다보며 이제 자신이 마주해야 할 진짜 괴물이 눈앞에 서 있는 가장 존경하던 은인일지도 모른다는 끔찍한 절망감에 온몸이 무너져 내리는 듯했다. 짙은 해무가 다시금 월포를 스멀스멀 집어삼키는 가운데 진우의 외로운 싸움은 피를 토하는 듯한 처절한 배신감 속으로 서서히 가라앉고 있었다. 진우는 품속에 깊숙이 감춰둔 피 묻은 흑진주를 차가운 손끝으로 조용히 쓰다듬으며 다가올 끔찍하고도 서늘한 결전을 비장하게 준비했다. 누구보다 곧고 바르다 믿었던 이겸이 권력의 단맛에 취해 탐욕스러운 짐승으로 타락했다면 내 손으로 직접 그 심장에 칼을 꽂아 넣어야만 한다. 흐린 하늘에서 차가운 겨울비가 추적추적 내리기 시작했고 빗물에 씻겨 내려가는 최학수의 검붉은 핏물 위로 진우의 처절하고도 고독한 맹세가 무겁게 흩어졌다. 월포의 잔혹한 비극은 가장 잔인한 진실의 문턱을 향해 피비린내를 풍기며 맹렬하게 치닫고 있었다. 진우는 깊게 밀려오는 배신감과 슬픔을 차갑게 억누르며 이겸을 인적이 드문 관아의 낡은 후원으로 조용히 은밀하게 불러내었다. 칠흑 같은 어둠 속에서 희미하게 흔들리는 촛불만이 두 사람의 굳어진 얼굴을 창백하게 비추고 있었고 무거운 침묵이 흐르는 가운데 진우는 품속에서 피 묻은 흑진주를 꺼내어 탁자 위에 올려놓았다. 형님께서 진정으로 찾으시던 것이 이 작고 붉은 핏방울 같은 저주받은 재물이 아니었습니까? 진우의 뼈 있는 날카로운 질문에 이겸의 흔들림 없던 서늘한 눈동자가 찰나의 순간 기괴하게 요동치며 일그러졌다. 이겸은 탁자 위에 놓인 영롱하고도 불길한 흑진주를 한참 동안 말없이 내려다보다가 이내 기괴하고도 서늘한 웃음을 허공에 흩뿌리기 시작했다. 내놈의 그 쓸데없이 날카로운 눈썰미와 올곧은 성정은 예나 지금이나 변함없이 거슬리고 피곤하구나.
평생을 다 바쳐 충성을 맹세했던 든든한 형님의 따뜻한 목소리는 온데간데 없이 사라지고 그 자리에는 오직 탐욕에 찌든 비열한 권력자의 서늘한 살기만이 흉흉하게 남아있었다. 진우는 자신의 가장 끔찍한 의심이 잔혹한 현실로 확인되는 순간 가슴이 갈갈이 찢겨나가는 처절한 고통을 느꼈다. 썩어빠진 조정을 무너뜨리고 새로운 세상을 열기 위해서는 막대한 군자금이 필요했고 이 작은 갯마을의 희생은 거대한 대업을 위한 아주 사소한 핏방울에 불과하다. 이겸이 광기에 찬 목소리로 끔찍한 반역의 음모를 당당하게 토해내자 진우는 그 악랄한 궤변에 치를 떨며 주먹을 굳게 쥐었다. 무고한 해녀들을 얼음장 같은 바다로 몰아넣고 그들의 피를 쥐어짜 만든 더러운 제물로 어찌 백성을 위한 새로운 세상을 세울 수 있단 말입니까? 진우의 피 끓는 절규가 밤하늘을 처절하게 갈랐지만 이겸의 눈빛은 이미 인간의 그것이 아니었다. 전임 찰방 영감 역시 당신의 그 더러운 대업에 동참하기를 단호히 거부했기에 그토록 잔인하고 처참하게 독살하여 수기의 제물로 던져버린 것입니까? 진우가 핏발선 두 눈으로 이겸을 노려보며 맹독이 담긴 푸른 해파리의 수정병을 거칠게 꺼내들자 이겸의 얼굴이 일순간 흉악하게 일그러졌다. 대의를 이해하지 못하는 꽉 막힌 늙은이의 말로가 어찌 되는지 내 놈도 똑똑히 보았을 터이니 이제 그만 내 앞에 무릎을 꿇고 충성을 맹세하라. 이겸은 허리춤의 칼자루를 만지작거리며 진우의 목숨을 겨냥한 서늘하고도 잔혹한 최후 통첩을 오만하게 내뱉었다. 한때는 험난한 세상에서 저를 이끌어주던 유일하고도 따뜻한 등불이셨으나 이제는 백성의 피를 마시는 흉악한 요괴가 되어버리셨으니 제 손으로 직접 베어드리겠습니다. 진우는 뼈가 부서지는 듯한 비통함을 애써 삼키며 낡은 환도를 천천히 뽑아들었고 날카로운 쇳소리가 적막한 밤의 공기를 서늘하게 갈라놓았다. 권력의 달콤한 독에 취해 스스로 괴물이 되어버린 옛 은인과 핏빛 정의를 수호하려는 젊은 관리가 서로의 심장을 겨누며 처절하게 마주섰다. 칠흑 같은 어둠 속에서 두 자루의 차가운 칼날만이 슬프고도 매섭게 빛나며 거대한 비극의 서막을 열고 있었다. 이겸이 짐승 같은 괴성을 내지르며 맹렬하게 검을 휘두르자 묵직하고도 치명적인 살기가 진우의 어깨를 스치며 붉은 선혈을 허공에 무참히 흩뿌렸다. 조선 최고의 무장이었던 이겸의 검술은 여전히 압도적이고 매서웠으나 진우의 칼끝에는 억울하게 죽어간 해녀들과 백성들의 피 맺힌 원한이 무겁게 실려 있었다. 불꽃이 튀고 거친 숨결이 부딪히는 끔찍한 혈투 속에서 진우는 오직 슬픔과 분노로 벼려진 환도를 쥐고 필사적으로 이겸의 맹공을 막아냈다. 평생을 다 바쳐 믿어왔던 거대한 산이 처참하게 무너져 내리는 절망감 속에서 진우는 피를 토하는 심정으로 칼을 치켜들었다. 후원에서 벌어지는 끔찍한 쇠붙이 소리를 듣고 달려온 무진과 태석이 이겸의 호위 무사들을 결사적으로 막아서며 핏빛 전투는 더욱 처절하게 번져나갔다. 이놈들아, 너희가 섬기는 주군은 나라를 팔아먹고 백성의 고열을 짜내는 악귀 중의 악귀이니 당장 그 헛된 검을 버리고 목숨을 구걸하라. 무진이 피투성이가 된 채로 맹렬하게 포효하며 검을 휘둘렀고 과거의 억울한 누명을 씻어내려는 듯 두 사내는 귀신처럼 적진없이 무자비하게 유린했다. 그들의 목숨을 건 처절한 저항 덕분에 진우는 외부의 간섭 없이 오롯이 이겸과의 마지막 결전에 온전히 집중할 수 있었다. 서로의 살갗이 찢기고 피가 난무하는 혈투 끝에 이겸의 날카로운 장검이 진우의 가슴을 향해 필살의 일격을 맹렬하게 찔러 들어왔다. 죽음을 예감한 찰나 진우는 본능적으로 몸을 틀며 칼날을 비껴내고 자신의 몸을 과감히 내던져 이겸의 빈틈을 향해 최후의 공격을 꽂아 넣었다. 차가운 환도가 이겸의 단단한 복부를 깊숙이 꿰뚫었고 두 사람의 엇갈린 운명은 그 끔찍한 일격과 함께 서늘하고도 잔혹하게 멈춰섰다. 피를 토하며 무릎을 꿇은
이겸의 눈동자에는 허망하게 무너져 내린 자신의 거대한 야망이 쓸쓸하고도 비참하게 비치고 있었다. 거친 숨을 몰아쉬며 피 묻은 검을 뽑아낸 진우의 눈가에서는 뜨겁고도 참담한 눈물이 쉴 새 없이 흘러내려 차가운 바닥을 적셨다. 가장 존경했던 형님을 제 손으로 베어야만 하는 이 저주받은 운명의 장난 앞에서 공의를 실현했다는 기쁨 따위는 한 줌도 남아있지 않았다. 진우는 차갑게 식어가는 이겸의 주검 앞에서 무너지듯 주저앉아 짐승처럼 처절하게 오열했고 짙은 밤 안개만이 그의 슬픈 울음소리를 무겁게 집어삼켰다. 권력이라는 헛된 환상에 희생된 수많은 생명들의 끔찍한 비극은 가장 비참한 형태의 피바람으로 잔혹한 마침표를 찍고 있었다. 피비린내. 나는 참혹하고 끔찍한 밤이 지나고 월포의 낡은 관아에는 무겁고도 서늘한 정막만이 무심하게 맴돌고 있었다. 진우는 이겸의 품에서 찾아낸 영모의 명백한 증거와 빛빛 장부를 무진에게 단호히 내어주며 한양의 도성으로 급히 파발을 띄웠다. 피를 토하며 밤낮을 가리지 않고 험한 잿빛 산줄기를 넘은 무진의 목숨을 건 처절한 질주 덕분에 거대한 반역의 음모는 마침내 조정에 낱낱이 고발되었다. 썩어빠진 탐관오리들은 줄줄이 하옥되었고 수기에 거짓된 공포에 떨던 월포의 백성들은 비로소 억눌린 숨통을 조용히 틔울 수 있게 되었다. 잔혹한 복수기가 되어 칠흑 같은 밤바다를 떠돌았던 가엾은 소녀. 연희는 진우의 묵인 아래 조용히 신분을 감추고 먼 타향으로 몸을 숨겼다. 진우는 소녀의 손에 묻은 피를 닦아주며 남은 생애만큼은 끔찍한 복수의 굴레에서 벗어나 평범한 백성으로 살아달라고 간곡히 당부했다. 떠나는 소녀의 굽은 등 뒤로 억울하게 죽은 언니의 슬픈 영혼이 따뜻한 바람이 되어 조용히 머무는 듯 했다. 하지만 악귀들이 모두 사라진 월포의 바다에는 여전히 형언할 수 없는 거대한 슬픔이 무겁게 가라앉아 있었다. 며칠 뒤 잿빛 안개가 희미하게 거친 까마귀 불이 바위 위로 차갑고도 매서운 겨울 해풍이 무자비하게 몰아치고 있었다. 진우는 낡은 도포자락을 거세게 펄럭이며 끝없이 펼쳐진 검푸른 수평선을 무거운 눈빛으로 고요히 응시했다. 이겸이라는 거대한 악을 자신의 손으로 처단하고 관아의 기강을 바로잡았으나 그의 텅 빈 가슴 속에는 어떠한 승리의 쾌감도 장엄한 영광도 남아있지 않았다. 그저 권력이라는 헛된 욕망에 희생된 수많은 생명들의 끔찍한 비극만이 지독한 흉터로 짙게 새겨져 있을 뿐이었다. 절벽 아래의 얼음장처럼 끔찍하게 차가운 바다에서는 오늘도 낡은 태왁을 위태롭게 짚고 거친 물속으로 뛰어드는 늙고 가녀린 해녀들의 모습이 개미처럼 작게 보였다. 비록 탐욕스러운 객주 최악수와 타락한 은인 이겸의 무리는 무참히 처단되었으나 한양의 화려한 궁궐로 어김없이 올려보내야 할 진주와 전복의 가혹한 곡물 할당량은 결코 조금도 변하지 않았다. 살을 내는 끔찍한 추위 속에서도 오직 살아남기 위해 다시 가쁜 숨을 참고 검은 심연으로 몸을 던져야만 하는 헐벗은 백성들의 참담한 숙명은 끝내 구원받지 못한 채 처절하고도 무겁게 이어지고 있었다. 진우는 조용히 품속에서 낡고 작은 백자 술잔을 꺼내어 맑은 청주를 가득 채운 뒤 차가운 벼랑 끝에서 거친 파도를 향해 천천히 흩뿌렸다. 억울하게 바다의 제물로 죽어간 전임 찰방, 영감과 가엾은 어린 소녀, 그리고 한때는 자신의 든든한 전부였으나 흉악한 괴물로 타락해버린 이겸의 쓸쓸한 넋을 고요히 위로하는 마지막 작별의 애달픈 잔이었다. 투명하고 맑은 술방울이 차가운 허공에서 흩어지며 검푸른 바닷물 속으로 흔적도 없이 깊이 스며들자 진우의 붉어진 눈시울에서는 애써 꾹 참았던 뜨겁고도 참담한 눈물이 소리 없이 왈칵 흘러내려 거친 뺨을 서늘하게 적셨다. 진정한 악귀는 탐욕스러운 몇몇 인간의 흉악한 심장 속에 있는 것이 아니라 힘없는 자들을 끊임없이 착취하도록 묵인하는 이 거대하고 썩어빠진 세상 그 자체일지도 모른다. 도성의 가장 높은 곳에서
화려한 비단옷을 입은 자들이 붉은 핏방울 같은 진주로 자신들을 치장하는 한 월포의 잔혹한 비극은 언제든 다시금 섬뜩한 안개를 피워 올릴 것이다. 진우는 피로 얼룩진 자신의 거친 두 손을 내려다보며 도무지 끊어낼 수 없는 조선의 거대한 슬픔 앞에서 뼈가 시리도록 깊고 처절한 무력감을 묵묵히 삼켜냈다. 차가운 빗방울이 서늘한 해풍에 섞여내리며 진우의 낡고 해진 도포자락을 무겁고 처량하게 적시기 시작했다. 이제 그는 도망치듯 떠나왔던 한양으로 영영 돌아가지 않고 이 저주받고 버림받은 안개 낀 항구 월포에 뼈를 묻기로 스스로 굳게 결심했다. 힘없는 백성들의 곁에 남아 그들을 집어삼키려는 세상의 거대한 폭력으로부터 아주 작은 울타리라도 되어주는 것만이 그가 평생 짊어지고 가야 할 끔찍한 속죄이자 유일한 삶의 이유였기 때문이다. 몰아치는 잿빛 폭풍 속에서 외로운 목민관의 쓸쓸한 뒷모습은 거친 갯바위처럼 굳건하게 자리를 지키고 있었다.